హలో ఎవ్రీవన్, వెల్కమ్ టు లర్నింగ్ టైమ్ తెలుగు. సో ఈరోజు మనం ఎన్టీపీసీ కట్ ఆఫ్ లాస్ట్ టైంతో పోల్చుకుంటే ఈసారి అయితే చాలా తక్కువ ఉండబోతుంది. దానికి సంబంధించి ఏ స్టేట్లకి ఎంత ఉండొచ్చు అంటే మన వాళ్ళు ఏదైతే తెలుగు వాళ్ళు ఎక్కడికైతే అప్లై చేశారో దానికి సంబంధించినవి, అలాగే గ్రూప్ డి కట్ ఆఫ్ కూడా అయితే తగ్గబోతుంది. సో దానికి సంబంధించినది అయితే ఈ వీడియోలో చాలా క్లియర్గా అయితే చూద్దాం. సో ముందుకు వచ్చేసరికి మనకి ఎన్టీపీసీ 2019లో ఇచ్చినటువంటి నోటిఫికేషన్ ఉన్నటువంటి వేకెన్సీ వచ్చేసరికి 35200 అంటే 35,200 పోస్టులు అయితే ఓవరాల్ గా ఇండియా వైడ్ గా టోటల్ ఉన్నటువంటి వేకెన్సీస్ 35,200. వాటికి అప్లై చేసిన వాళ్ళ సంఖ్య వచ్చేసరికి 1.25 crore అంటే 1,25,00,000 మంది ఎన్టీపీసీకి అయితే అప్లై చేశారు. సో మనకి దీని కనుక బేస్ చేసుకుంటే ఏంటంటే మనకి కాంపిటీషన్ గురించి పక్కన పెడితే వేకెన్సీస్ అయితే ఇది ఉన్నాయి, అప్లై చేసిన వాళ్ళ సంఖ్య అయితే ఇది ఉంది. సో దీంట్లో మనం మళ్ళీ ఇంకోటి మాట్లాడుకోవాల్సింది ఏంటంటే ఎంతమంది ఎగ్జామ్కి అటెండ్ అయ్యారు అనేది కూడా చూసుకోవాలి. మనకి ఎగ్జామ్కి వచ్చేసరికి 55 నుంచి 60% పీపుల్ మాత్రమే ఎగ్జామ్ అటెండ్ అయితే అవడం జరిగింది. అంటే ఆల్మోస్ట్ దీనిలో మనకి 12,25,00,000లో సగం అంటే 65 లక్షలు తీసుకోండి, అప్రాక్సిమేషన్ గా 65 లక్షలు. 65 లక్షల మంది మాత్రమే ఎగ్జామ్కి అయితే అటెండ్ అయ్యారు. మిగిలిన వాళ్ళు అంటే అప్రాక్సిమేట్ గా చెప్తున్నాం ఒక 2-3 లక్షలు అటు ఇటుగా. సో ఎందుకంటే కరెక్ట్ ఫిగర్ ఎక్కడా కూడా దొరకలేదు. సో అందువల్ల అప్రాక్సిమేషన్ చెప్తున్నాం. అంటే మనకి 35,000 పోస్టులకి 65 లక్షల మంది ఎగ్జామ్ అయితే రాశారు. ఇప్పుడు కనుక మాట్లాడుకుంటే 2015 గురించి మాట్లాడుకుందాం. 2015వ సంవత్సరంలో కట్ ఆఫ్ వచ్చేసరికి ఎన్టీపీసీకి 73, 75, 78 ఇలా కట్ ఆఫ్లు అయితే ఉన్నాయి. కానీ అప్పటికి ఇప్పటికీ డిఫరెన్స్ ఏంటంటే ఆ టైంలో మనకి నార్మలైజేషన్ అనేది 125 మార్కులకి నార్మలైజేషన్ అయితే చేశారు. సో 125 మార్కులకి నార్మలైజేషన్ చేయడం వలన రామార్క్స్ కంటే దాదాపుగా ఒక్కొక్కరికి 20 నుంచి 25 మార్కులు అయితే యాడ్ అవటం జరిగింది. అంటే ఏం జరిగిందంటే ఒక 50 మార్కులు వచ్చిన వాళ్ళకి 75 మార్కులు రావటం వల్ల కట్ ఆఫ్ 75, 78, 73 అలా ఇండివిజువల్ కట్ ఆఫ్స్ అయితే ఉన్నాయి. సో ఇప్పుడు దీనికి మెయిన్ రీజన్ ఏంటంటే 125కి నార్మలైజేషన్ చేయడం వల్ల ఒక్కొక్క పర్సన్ కి 20-25 అనేది స్కోర్ అనేది ఎక్స్ట్రా యాడ్ అవటం వల్ల కట్ ఆఫ్ అయితే ఎక్కువ ఉంది. సో మనకి ఈ సంవత్సరం వచ్చేసరికి కట్ ఆఫ్ ఎంత వరకు ఉండొచ్చు అనే దాని గురించి మాట్లాడుతూ ఇంకా మనకి ప్రజెంట్ వచ్చేసరికి కట్ ఆఫ్లు ఏ రేంజ్ లో ఉండబోతుంది, అలాగే కాంపిటీషన్ అనేది మన సికింద్రాబాద్ కి, బెంగళూరు, భువనేశ్వర్. ఎందుకంటే మన తెలుగు సరౌండింగ్ పీపుల్స్ వచ్చేసరికి ఎక్కువ ఈ 3 బోర్డులకి అప్లై చేస్తారు కాబట్టి ఈ 3 బోర్డుల గురించి అయితే డిస్కస్ చేస్తున్నాం. సో ఇక్కడికి వచ్చేసరికి చూడండి 3,234 పోస్టులు వచ్చేసరికి సికింద్రాబాద్ ఉన్నాయి. సికింద్రాబాద్ డివిజన్ లో 3,234 పోస్టులు ఉంటే దానికి అప్లై చేసిన వాళ్ళు వచ్చేసరికి చూసుకుంటే 11,35,658 మంది. 11,35,658 మంది సికింద్రాబాద్ బోర్డుకి అయితే అప్లై చేశారు. సో ఇప్పుడు మనం చూసుకుంటే అసలు ఎంతమంది క్వాలిఫై అవుతారు అంటే మనకి ఉన్న వేకెన్సీకి 3234 అంటే 3,234 ఉద్యోగాలకు కాను క్వాలిఫై అయ్యే వాళ్ళు ఎంతమంది అంటే 64,680 మందిని మనకి CBT 1 అయితే క్వాలిఫై అవుతారు. సో ఇలా CBT 1కి ఇంతమంది క్వాలిఫై అయినప్పుడు మరి ఉన్న అప్లికేషన్స్ వచ్చేసరికి దీంట్లో ఇంతమంది క్వాలిఫై అవ్వాలంటే అప్పుడు మనకు వచ్చేసరికి 11,35,658 మందిని మనకు ఎంతమంది కాంపిటీషన్ ఉందని చూసుకుంటే 64,680. దీనిలో మనం క్యాన్సిల్ చేస్తే మనకు అప్రాక్సిమేషన్ ఎంత వస్తుందంటే 17.5. అంటే కాంపిటీషన్ ఎంత ఉందంటే 17.5. మనం ఎక్స్ట్రానే తీసుకుందాం అనుకోండి 18. ఒక్క పోస్ట్ కి కాంపిటీషన్ ఎంత ఉందంటే 18 మంది అయితే కాంపిటీషన్ ఉన్నారు. దేనికి? సికింద్రాబాద్ బోర్డుకి. అయితే ఏం జరుగుతుందంటే ఒక పోస్ట్ కి అంటే ఒక పర్సన్ కి అంటే మనకి ఎంతమంది అయితే సెలెక్ట్ అవుతారో వాళ్ళలో ఒక పర్సన్ కి 18 మంది నుంచి ఒక పర్సన్ చొప్పున CBT 1 క్వాలిఫై అయితే ఇక్కడ ఇంకొకటి మనకి అడ్వాంటేజ్ ఏంటంటే ఇది ఎప్పుడంటే 100% పీపుల్ అటెండెన్స్ ఉన్నప్పుడు, అంటే ఇక్కడ ఉన్న అప్లికేషన్ పెట్టిన వాళ్ళందరూ కూడా ఎగ్జామ్ కి అటెండ్ అయినప్పుడు. బట్ మనకి అటెండ్ అయిన వాళ్ళ సంఖ్య వచ్చేసరికి
ఒక 55 నుంచి 60% మాత్రమే ఎగ్జామ్ రాశారు. అంటే ఆల్మోస్ట్ దీంట్లో ఆఫ్ తీసుకున్నాం అనుకోండి 9-50% అంటే నేనేం చేస్తున్నానంటే 10 తీసుకుంటున్నాను. అంటే ఎంతమంది అయితే క్వాలిఫై అవుతారో వాళ్ళలో 10 మందిలో ఒకళ్ళు చొప్పున క్వాలిఫై చేస్తారు. అంటే మనకి కాంపిటీషన్ ఎంతమంది, 10 మంది మాత్రమే కాంపిటీషన్. అంటే 10 మందిలో ఒక్కొక్కరు చొప్పున క్వాలిఫై అవడం అనేది చాలా ఈజీ. అంటే నెంబర్ తగ్గిపోయింది కాబట్టి ఆటోమేటిక్గా కట్ ఆఫ్స్ కూడా ఏమవుతాయి, తగ్గిపోతాయి. నెక్స్ట్ వచ్చేసరికి ఇక్కడ చూడండి, బెంగళూరు వచ్చేసరికి 2470 అప్లికేషన్ పెట్టిన వాళ్ళు 8,35,288 మనకి క్వాలిఫై ఎంతమంది క్వాలిఫై అవుతారంటే 49,400 మందిని క్వాలిఫై చేస్తారు. ఇక్కడున్న కాంపిటీషన్ వచ్చేసరికి 17. ఇక్కడున్న కాంపిటీషన్ కూడా 17. ఫర్ ఎగ్జాంపుల్ 7 తీసేసిన ఇక్కడ కూడా 1:10 కాంపిటీషనే ఉంది. సికింద్రాబాద్ కూడా 1:10 కాంపిటీషనే ఉంది. నెక్స్ట్ వచ్చేసరికి భువనేశ్వర్లో మాత్రం కొంచెం కాంపిటీషన్ అయితే ఎక్కువ ఉంది. ఎందుకంటే ఇక్కడ ఆల్మోస్ట్ 21% మనకి ఒక పోస్ట్కి 21 మంది. కొంచెం మనం ఎగ్జామ్ క్వాలిఫై అయిన వాళ్ళు వీళ్ళని తగ్గించుకుంటే వీళ్ళకి వచ్చేసరికి 1.11 లేదా 1.12 కాంపిటీషన్ అయితే ఉంది. సో దీనివల్ల మనకి కోవిడ్ వల్ల ఎగ్జామ్ రాసిన వాళ్ళకు ఉన్నటువంటి అడ్వాంటేజ్ ఏంటంటే చాలా తక్కువ మంది మాత్రమే ఎగ్జామ్కి అటెండ్ అయ్యారు. అంటే ఒక 60% మెంబర్స్ ఎగ్జామ్కి అటెండ్ అయ్యారంటే అది చాలా తక్కువ పర్సెంటేజ్. సో కాబట్టి ఈ విధంగా మనకి కాంపిటీషన్ అయితే తక్కువ ఉంటుంది. తర్వాత వచ్చేసరికి మొత్తం ఎగ్జామ్ వచ్చేసరికి 100 మంది అయితే వాళ్ళల్లో మనకి ఎగ్జామ్ అటెండ్ అయిన వాళ్ళు 60% మంది మాత్రమే. 60% మంది మాత్రమే. వీళ్ళలో దాదాపు ఒక 20% మంది అసలు ఎగ్జామ్ నోటిఫికేషన్ అప్లై చేసి సిలబస్ ఏంటో తెలియక, ప్రాపర్ ప్రిపరేషన్ లేక జస్ట్ అప్లికేషన్ పెట్టాం కాబట్టి ఎగ్జామ్ అటెండ్ అయ్యే వాళ్ళు దాదాపు 20% మంది ఉంటారు. ఇప్పుడు ఈ 60లో 20 దాదాపు 20% మంది ఎగ్జామ్కి చూద్దాం అప్లై చేసాం కాబట్టి అటెండ్ అవుదాం అనేవాళ్ళు. ఇంకా రిమైనింగ్ లో ప్రిపేర్ అవుతారు. బట్ వాళ్ళందరికి కూడా 40-35 మార్కులు వచ్చిన వాళ్ళు దాదాపుగా 20% మంది వాళ్ళు ఉంటారు. మనకు మిగిలింది ఒక్క 20% మంది మాత్రమే మనకి కాంపిటీషన్. 20% మంది మాత్రమే కాంపిటీషన్. ఆల్రెడీ 40% ఏమో ఆబ్సెంట్ అయ్యారు, 60% అటెండ్ అయితే దానిలో చివరికి మనకు మిగిలింది ఎంత అంటే 100కి 20% మంది. 20% మాత్రమే కాంపిటీషన్. అంటే దాదాపు ఏళ్లలో ఎగ్జామ్ కొద్ది గొప్ప ప్రిపేర్ అయ్యి రాసిన వాళ్ళలో మనకి కాంపిటీషన్ ఉన్నది 1:3 లేదా 4 మాత్రమే. 1:3 లేదా 4 మాత్రమే. ఎందుకంటే ఎగ్జామ్ అయితే అటెండ్ అవుతున్నారు కానీ అటెండ్ అయ్యే వాళ్ళలో మాక్సిమం మెంబర్స్ అసలు ప్రిపరేషన్ లేకుండా జస్ట్ అప్లికేషన్ పెట్టాము అనే పర్పస్ లో ఎగ్జామ్ రాస్తున్న వాళ్ళు ఎక్కువ ఉన్నారు. అలాగే ప్రిపేర్ అవుతున్నారు కానీ బట్ మనకి వచ్చిన దాంట్లో కూడా మన యాప్ లో కూడా మనం మార్క్స్ పెట్టాము, ఎంతమందికి ఎన్ని మార్క్స్ వచ్చినాయో చూసిన దాంట్లో కూడా ఏం జరిగిందంటే దాదాపు 60% పీపుల్కి 50 లోపే వచ్చినాయి. దాదాపు 60% పీపుల్కి 50 లోపే వచ్చినాయి. ఇంకా తక్కువ వచ్చిన వాళ్ళు, తక్కువ మార్కులు వచ్చిన వాళ్ళు అసలు ముందు మనకి మార్క్స్ కూడా చెప్పని వాళ్ళు ఉన్నారు. అంటే 50 కంటే ఎక్కువ వచ్చిన వాళ్ళు చాలా తక్కువ అయితే. నెక్స్ట్ వచ్చేసరికి ఇంకొక విషయం ఏంటంటే మనకి కాంపిటీషన్ ఎంత ఉంది, 1:3 మాత్రమే కాంపిటీషన్ అయితే ఉంది. నెక్స్ట్ ఇప్పుడు మనకి అసలు కట్ ఆఫ్లు ఎంత ఉండొచ్చు సార్, కట్ ఆఫ్లు ఎంత ఉండే అవకాశం ఉంది సార్ అని చెప్పి కనుక మీరు మాట్లాడుతుంటే ఏంటంటే ఓపెన్ కేటగిరీ వాళ్ళు ఒక 60 మార్క్స్ వస్తే వీళ్ళంటే 100% మాక్సిమం 100% వీళ్ళు క్వాలిఫై అవడానికి అయితే అవకాశం ఉంది. అంటే 55 నుంచి కూడా ఛాన్స్ ఉంది. బట్ వీళ్ళు ఏంటంటే 100% సేఫ్ లో ఉన్నారు. తర్వాత వచ్చేసరికి బీసీ వచ్చేసరికి 55 to 60, ఈడబ్ల్యూఎస్ వచ్చేసరికి 52 to 58, తర్వాత ఎస్సీ వచ్చేసరికి 52 to 56, నెక్స్ట్ ఎస్టీ వచ్చేసరికి 50 to 55. ఈ స్కోర్ వచ్చిన వాళ్ళు మాక్సిమం 100% వీళ్ళు సేఫ్ జోన్ లో ఉన్నారు. తర్వాత వచ్చేసరికి ఇంకొక విషయం ఏంటంటే మనకి పేపర్ కనుక నార్మల్ గా వస్తే, నార్మల్ పేపర్ అంటే ఈజీగా వచ్చి ఉంటే, అంటే నార్మల్ కంటే ఈజీగా కనుక వస్తే వాళ్ళకి పేపర్ మహా అయితే 3 to 5 మార్క్స్ కంటే ఎక్కువ అయితే యాడ్ అవ్వ ఈజీగా వచ్చిన వాళ్ళకి. సో అప్పుడు మనకి 60+3 అంటే 63, అంటే కట్ ఆఫ్ 63 కంటే 63 వరకు ఉండే అవకాశం అయితే ఉంది. ఇంకా తక్కువే కానీ ఎక్కువ అయితే మాక్సిమం ఉండదు. ఒకవేళ ఉంది అంటే నార్మలైజేషన్ మళ్ళీ మనకి 125 చేసినట్టు. నార్మలైజేషన్ కనుక
125 బేస్ చేసుకుని చేస్తే మాత్రం కట్ ఆఫ్ అయితే పెరుగుతుంది, ఎలాంటి ప్రాబ్లం లేదు. ఈ 25 పెంచాడు కాబట్టి ఆల్మోస్ట్ 25లో దాదాపు 20 మార్కుల వరకు మాక్సిమం మెంబర్స్కి యాడ్ అవుతాయి. నెక్స్ట్ వచ్చేసరికి ఒకవేళ నార్మల్ టు తర్వాత మనకి నార్మల్ కంటే కొంచెం అంటే ఈజీ కంటే కనుక మోడరేట్ ఈజీ మధ్యలో కనుక వస్తే వాళ్ళకి 5 నుంచి 7-8 మార్క్స్ యాడ్ అయ్యే అవకాశం అయితే ఉంది. వీళ్ళు ఎవరు ఈజీ టు మోడరేట్. ఎవరైతే మోడరేట్ వచ్చేసారో వాళ్ళకి 10+ మార్క్స్ అయితే యాడ్ అవుతాయి. 10+ మార్క్స్ అయితే యాడ్ అవుతాయి. ఈ ఎప్పుడు ఉన్నాయంటే దాదాపు ఈజీ షిఫ్ట్లన్నీ కూడా ఫస్ట్ మనకి ఫేజ్ 1 ఫేజ్ 2లో ఈజీ షిఫ్ట్లు అవుతాయి. తర్వాత అంతా కూడా ఈజీ టు మోడరేట్ పేపర్స్ అయితే ఎక్కువ ఇవ్వడం జరిగింది. కాబట్టి సో కట్ ఆఫ్స్ గురించి అయితే ఎవ్వరూ కూడా భయపడాల్సిన అవసరం లేదు. నేనైతే అందరికి కూడా చెప్తుంది ఏంటంటే ఒక 50 మార్కులు వచ్చిన వాళ్ళు అందరూ కూడా లైట్ తీసుకోకుండా 100% ఫోకస్ అయితే చేసి ప్రిపేర్ అవ్వండి. లాస్ట్ 2015 కంటే ఇప్పుడు వేకెన్సీస్ ఎక్కువ ఉన్నాయి. అలాగే మన కోవిడ్ వల్ల అటెండ్ అయిన వాళ్ళు తక్కువ, వాళ్ళలో ప్రిపేర్ అయ్యి అటెండ్ అయిన వాళ్ళు ఇంకా తక్కువ. కాబట్టి కాంపిటీషన్ అయితే చాలా తక్కువ అయితే ఉంది. సో ఎలాంటి టెన్షన్ లేకుండా ఫ్రీగా అయితే ప్రిపేర్ అయిపోండి CBT 2కి. అలాగే గ్రూప్ డికి సంబంధించిన మొత్తం ఎంతమంది అప్లికేషన్స్ పెట్టారు, సో ఎంత కాంపిటీషన్ ఉన్నది నెక్స్ట్ వీడియోలో అయితే చేస్తాను. మీకు ఏదైనా డౌట్లు ఉంటే కింద కామెంట్ సెక్షన్లో తెలియజేయండి. అలాగే సికింద్రాబాద్, బెంగళూరు, భువనేశ్వర్ కాకుండా వేరే జోన్ వాళ్ళు ఎవరన్నా సరే కామెంట్ సెక్షన్లో చెప్తే వాళ్ళకి కట్ ఆఫ్ ఎంత ఉండొచ్చు అనేది నేను మీకు రిప్లైగా అయితే ఇస్తాను. మీకు ఏదైనా ఇంకా ఫర్దర్గా ఏదైనా ఇన్ఫర్మేషన్ కావాలంటే కామెంట్ సెక్షన్లో తెలియజేయండి. నేను 100% మీకు రిప్లై ఇవ్వడానికి అయితే ట్రై చేస్తాను. వీడియో కనుక నచ్చితే తప్పకుండా మీరందరూ కూడా మీ ఫ్రెండ్స్ అందరికి షేర్ చేయండి. అలాగే సబ్స్క్రైబ్ చేయండి. ఎందుకంటే ఛానల్లో స్ట్రైక్ పట్టడం వల్ల మనకి మానిటైజేషన్ కూడా ఆగిపోయింది. మళ్ళీ మానిటైజేషన్ అవ్వాలంటే 4000 అవర్స్ వాచ్ టైం రావాలి. కాబట్టి వీడియోని అందరూ కూడా పూర్తిగా చూడడానికి అయితే ప్రయత్నించండి. థ్యాంక్ యూ ఫర్ వాచింగ్.